왜 이렇게 일찍 일어났어? 여보, 무슨 코를 그렇게 심하게 골아? 나 요즘 살이 쪄서 그런가? 시끄러워서 잠을 못 자겠어. 새벽에 한숨도 못 잤다니까? 미안해 여보. 나 살 좀 뺄게. 코골이 나아질 때까지 내가 다른 방에서 잘게. 여보는 편하게 안방에서 자. 알았어 여보. 미안해. 남편분이 코 고는 게 싫으신가 봐요? 숨 쉬는 게 싫어요. 코를 곤다는 건 숨을 쉰다는 거잖아요. 저건 남편이 아니라 왼수야, 왼수. 진짜 숨 쉬는 것도 싫어요.